실로군 시정찬열 낭송 박영희 온난길이를 형성하는 하늘을 시작하는 입춘에 들어 찬바람 속에도 불어오는 화신풍 회갈색 산천에 봄의 향연 피어납니다. 아지랑이 나 꿈꾸는 따스함이 살랑대는 바람 불어 내리는 봄비 보이는 산천이 멀었던 것일까 만물은 갖가지 몸을 풀려고 다가온다. 따스한 봄 햇살 위로 단아한 꽃들이 감춰진 속살이 향연은 끝내 꽃구름을 열어주며 꽃향기 불어 연녹색으로 물들어 간다. 봄의 향연은 흰 구름으로 단장하고 수줍게 피어나는 속살을 가리며 상과들에 파릇한 새움이 돋아 유구한 산천은 연녹색을 토해냈다.